觀眾朋友，大家好，歡迎收看客家新聞雜誌，𠊎係劉怡萍。氣候變遷，已經慢慢開始改變臺灣農業个節奏。彰化縣二林鎮係全臺酒庄密度盡高个所在。這恁多年來，氣溫升高，毋係無雨，就係一下落當大。谷酒葡萄產量一年一年少，係講環境毋穩定，風險同成本，總下係第一線个農民同酒庄來㧡。有人減收，有人轉型，有人加碼投資，都係為著珍惜這方土地。這兜挑戰看起來係選擇，其實係在有限條件下个做法。紲落來，𠊎等行入山地，來看恁樣个時局下，麼人討㧡，又愛仰脣來面對。 朝晨个彰化縣二林鎮葡萄園裡肚當恬靜，棚架下還有葡萄當得个大，毋過量就無像頭擺打恁多仔。這搭仔本本係浸葡萄酒个產地，係節奏慢下來了。 5、6年前該吼，這冬天个水果葡萄收成哦，至少還有差不多一分地差不多還有300、400公斤。啊，這下爭盡多欸，這下差不多賰，到去啊賰100、200斤，哦，減忒六七半。就係這下天氣摎以前無共樣欸。 產量降低，毋單淨係單一酒莊个問題。氣候變化，毋多知，毋多知，當地改寫歸隻產區个生產節奏，乜改變了農民本旦做慣了个方式。 你看5、6月份个梅雨吼，就落水啊吼，會一落，然後40零分鐘去啊，其實落水會到這个，40分鐘哦，水就到這落去啊。哦，啊，那 秋田哦。 哎，秋田，你種啊共樣。有該片吼，一到該四片該，也做20零，種共樣恁呢。 祈禱葡萄天下，今年二林个葡萄呢，產量差毋多摎6、7年來比，少个會一半，做得講少加當多。像恁呢个問題，其實毋單淨係單一酒莊个問題定定，係歸隻產業愛共下面對个難題。像恁呢原料變少了，毋過產業無停頓下來，就係逐隻選擇都變到加當困難。 以前就講，天氣較穩定嘛吼，啊，𠊎想講呢，增加一息个收成，吼，啊，𠊎一年會做兩擺，就6、7月个該，吼，啊，過來12月，吼，啊，這下就講，𠊎天氣無共樣个，吼，啊，𠊎就講，𠊎會考量講，葡萄乜係困，吼，佢乜愛一息个能量不要釋放太多，所以這下就愛改變一個方式，講，一年就做一收成就好。那特別，其實講起來，𠊎兜觀察哦，盡多人一般五六成以上，這攏一年一收呢。因為這天氣就係講無法度去預測，變到恁呢，恁呢，就調整講，以後愛有收成，愛有較好收成。 產量減少，也就表示成本加粗了，風險增加。毋過同二林還係有人決定留下來，繼續浸葡萄酒，想辦法愛尋出新个平衡。 𠊎就發現講哦，𠊎酒莊到這會23年了，該10年前哦，感覺這下若講無開始做這觀光吼，過來酒莊會盡難經營。因若出去賣，愛去哪賣？若个酒可能若過去廣告去啊，愛開盡多錢，會無該个錢。哦，啊，若講這做開始做觀光去啊，這個人客會來到這。 幾年前這搭仔產區大家都當無閒，當時大家講个係仰仔來提升葡萄酒个品質，毋係仰仔捱下去。 就講這下講天氣變，這下就講以前都無共樣个，溫室效應，哦，氣候變遷，哦，這下來講起啊，哦，這下收成都無穩定个，哦，啊，若講較好个年份，你都講，哦，量你都做較大條啊，哦，啊，法度个量會有講接得到來賣。 氣候變遷，使得到浸葡萄酒，加係當多控制毋得个原因。對產量到品質，逐年都像重新開始。 我印象中最深刻的是18、19，這兩年。啊，這兩年的話，它的品質是最好的。我們從葡萄剪枝到12月收成，我們這邊完全沒有下過雨。到我們採收酒釀好之後，我們這邊都沒有下雨，所以當年份的葡萄酒，它的品質我覺得是最好的。 去年就是雨季長，太常在下雨了。那葡萄這種東西，它下雨，它葡萄根吸到水，它會附著在葡萄果粒上，所以它很容易裂果。那裂開之後呢，很多葡萄都會爛掉。我們最近在種植的葡萄，它那種狀況比以前我爸在種植的那種狀況還嚴峻得多，因為氣候變遷太大了。 環境變了，頭擺做个經驗，也無保證做會成。留下來个人係做得緊做緊調整。 這邊是我們的發酵區哦，那然後這個是發酵桶。那現在溫度，在發酵的時候，我們都會講說比較低溫一點的發酵環境哦。像這個是發酵槽，那這邊這個是發酵酸。那我們在發酵的時候，這邊裡面會裝水，裝水的話，它在發酵會產生二氧化碳，這邊會有一個冒泡泡的一個洞。 對浸葡萄酒个人來講，挑戰毋單淨讀書成定定，還包含溫度控制、濕氣，還過年時年緊增加个經營成本。 回不去了，我覺得回不去了。這幾年溫度提升到好像跟我們印象中已經提升好幾度了，所以我們一直在增加我們的一些設備啊，除了我們的溫控設備來提供，來釀出更好的一個葡萄酒的品質。 對葡萄園到酒莊，逐步都在該回應氣候个改變。浸葡萄酒毋係食一時技術定定，乜係一個愛長久去適應、緊調整个變化。 台灣處於較濕帶氣候，再加上我們夏天的颱風越來越多，所以會讓我們的葡萄更難的去做生存。所以不是每一年的產量都是很多的。那我一年參加大概20幾個展，那會參加酒展、鋁展、食品展、建材展，然後婦幼展，還有什麼樣的展我都去。那連那個動漫展我也去。那我要是看我自己的酒的客群。 恁呢个變化毋單淨二林有，世界各地个葡萄產區，乜面臨到共樣个挑戰。 其實每個國家都有這樣的問題，因為氣候變遷太嚴重了嘛。那大家都有自己一套的做法，看到最多的就是所謂的創造出他們很多的利口酒，就是果汁型的，然後加了烈酒下去做勾兌的，調和出不一樣的味道的。 留下來个人無較輕鬆，氣候變化、病蟲害增加了，使得到本旦就無穩定个農業加一層風險。逐項決定其實都做得講係拿錢去賭。 今年如果颱風沒有過來的話，我們還要挑戰一個八哥，哦，外來種的八哥。每年的它在繁殖的速度非常快。幾年前我覺得還沒有很多，今年的話，覺得我數量太多了，我接近兩分地全部被吃完，哦，完全沒有收成了。這個變成又要投資一個成本，然後最好是要有一個在做網室防鳥。 環境改變，產業高不將愛重新來過。酒莊面對个毋單淨係風味个調整，還有愛繼續做得下去無？ 就是你很努力在這個區塊，哦，為了土地咧做，哦，啊，毋過到尾面看，哇，天氣變恁大去啊，做收成你減忒一半，甚至也無忒。哎，你看，該那個心情會有時候會很沮喪。啊，對，你努力了大半年，結果沒得收成，或者收成很差，就是你就是開始會懷疑人生。 其實從聯合國的發展指標裡面，我們其實談到農業會有兩個很重要的原則，一個是要確保糧食安全，一個是要讓它永續農業的模式可以生產下去。調適是我們現在在氣候變遷下一個非常重要的過程，我們不是避免它囉。什麼叫調適？就是跟它共存。 毋過，除酒莊以外，乜有人決定愛繼續做，用還較直接个方式來回應氣候帶來个變化。 從農這一塊，就是遇到氣候變遷的問題，你要從自己的環境面去做改變。如果你不改變，你就會被氣候變遷來淘汰掉。 對農民來講，毋單淨愛考慮天時，還有逐日都定著愛面對現實个考驗。 所以你一定要考慮到說，我要有收成的話，你必須要再投資嘛。頭路雞嘛愛100米。你呢？這是投資嘛？但是投資一定會賺嗎？但是沒投資完全不可能。努力不等於成功，但是要成功一定要努力嘛。 同義林葡萄這項產業，早在氣候變化以前就開始改變了。無契作制度過後，農民姑不將愛自家面對市場，風險乜跈等增加。氣候變化實係分這隻過程還較顯明。這隻因著葡萄出名个庄仔，這下當得个重新定義自家存在个方式。